our channel Hindi Gyan Mandir. Today our lesson is Nibandh. Our Nibandh is Pandubbi. Pandubbi comment section lo naku request pettaramma Pandubbi Nibandh ok sari explain cheyandi miss ani request pettaru. So comment chesaru ganaka nenu Nibandh ni select cheyadam jarigindi. Okay ok sari vinandi page number 245 page number open chesthe rashtra bhasha vallu andulo second nibandh cheptunnanu ippudu chudandi. पेंसिल कोड़ा देख के तीस कोणे पेंसिल और पेन एनीथिंग तीस कोणे मीनिंग्स ने चेप्पे प्रति मीनिंगु दान के अंडरलाइन चेसे पाइन रास कोड़ नाना तेलीने वालो चुड़ने पांडुबी एक प्रकार का जलयान है. फर्स्ट ऑफ़ ऑल व्हाट इज़ द मीनिंग ऑफ़ पांडुबी. पांडुबी मीन्स सबमरीन. सबमरीन चूसारा मीरु वैजाग् लो मन की पेटर वैजाग् बीच के वेल्लने वाले एवरू उ अंदर वे उठर खचिता चूसे उठर. सो दाने हिंदी पांडुबी अंटर. ओके चूड़ी पंडुबी एक प्रकार का जलयान है. व्हाट इज द मीनिंग ऑफ जलयान. जलयान मीन्स वाटर वेहिकल कदा. सो चूँ वह पानी के अंदर रहकर काम कर सकता है. पानी के अंदर अंदर मीन्स इनसाइड अंटे वाटर लो वाटर लोपलकि वेल्लि अक्कड वर्क चेस्तुंदन्नमाट. यह एक बहुत बड़ा मानव रहित आत्मनिर्भर डिब्बा होता है. बहुत बड़ा अंटे चाला पेद्ददन्नमाट. बिग मानव रहित अंटे अप्पुडु మనుషు లేకుండానే. నెక్స్ట్ ఆత్మనిర్భర్. ఆత్మనిర్భర్ అంటే ఏంటి? ఆత్మనిర్భరత మన ఆత్మవిశ్వాసం తన ఆత్మతో చేసేటటువంటిది. డిబ్బా హోతా హై. డిబ్బా మీన్స్ వాట్ ఫస్ట్ ఆఫ్ ఆల్? బాక్స్ కదా. సో ఆ టైప్ ఆఫ్ బాక్స్ దాన్నే మనం పండుబ్బి అంటాం, సబ్మెరైన్ అంటామని చెప్తారు. పండుబ్బియోంకి ఉపయోగ్నే విశ్వ కా మానచిత్ర బదల్నే మే బహుత్ బడీ భూమిక నిభాయీ హే. అంటే ఈ పండుబ్బియోంకి ఉపయోగం అంటే సబ్మెరైన్స్ ని యూస్ చేయడం వల్ల విశ్వక మానచిత్ర అంటే ప్రపంచం యొక్క మొత్తం ఈ మన సోల్జర్స్ చేసేటటువంటి ఈ వార్స్ లో కానీ ఏదైతే ఉందో అవన్నీ వాటి భూమిక అంటే ఏంటి బదల్నేమే బహుత్ బడి భూమిక అవన్నీ మార్చడంలో ఒక పెద్ద పాత్ర పోషించింది అన్నమాట. పండుబ్బియోంక సర్వాధిక ఉపయోగ సేనామే కియా జా రహా హే. సేనా మీన్స్ సోల్జర్స్ అన్నమాట. ఎక్కువగా మనకి నావీలో దాన్ని యూస్ చేస్తూ ఉంటారు. ఆర్ ఏ కిసి భీ దేశ్ కి నౌసేనా కా విశిష్ట హథియార్ బన్ గయీ హే. నౌసేన అంటే ఏంటమ్మా? నౌసేన అంటే నావీ, నావీ అన్నమాట. ఓకే సో నావీలో విశిష్ట హథియార్. హథియార్ మీన్స్ వెపన్. ఒక స్పెషల్ వెపన్ గా అది మారిపోయింది. यद्यपि पंडुब्बिया पहले भी बनाई गई थी किंतु ये 19वीं शताब्दी में लोकप्रिय हुई है. फस्ट एपड़ो दाने मेक चेयड़ जरिगिंदी, तैयार चेयड़ जरिगिंदी. कानी दाने 19वीं अंटे 19 कदा, 1900s लोकि वच्चिन तर्वात मात्रमे अदि जनालकि तेलिसिंदि अन्नमाट, प्रपंचानिकि तेलिसिंदि. तदा सबसे पहले प्रथम विश्व युद्ध में. प्रथम विश्व युद्ध अंटे एंटी? प्रथम अंटे फर्स्ट. विश्व युद्ध अंटे वर्ल्ड वार. फर्स्ट वर्ल्ड वार जरिगिनप्पुडु इंका अधिक प्रयोग हुआ, दानि एक्कुवगा उपयोगिंचारु. विश्व की पहली पंडुब्बी एक डच वैज्ञानिक द्वारा सन 1602 में और पहली सैनिक पंडुब्बी टट्टल सन 1775 में बनाई गई. विश्व की पहली पंडुब्बी फर्स्ट सबमरीन एक डच वैज्ञानिक. वैज्ञानिक अंटे साइंटिस्ट अन्नमाट. ओक डच साइंटिस्ट द्वारा 1602 लो और पहली सैनिक पंडुब्बी टट्टल अंटे 1602 లో స్టార్ట్ అయ్యి ఆ ఫస్ట్ ఫస్ట్ టట్టల్ అనే ఏదైతే అది నేమ్ అన్నమాట, అది 1775 లో తయారు చేయించబడ్డదన్నమాట. సో యహ పానీ పానీకే భీతర్ రహతే హుయే సమస్త సైనిక్ కార్యకర్ణే మే సక్షం థీ. సక్షం అంటే సమర్థత. అంటే ఇది వాటర్లో ఉంటూ సైనిక్ సోల్జర్స్ చేసేటటువంటి అన్ని పనులు కూడా చేయగలగడంలో అది సమర్థత కలిగి ఉన్నదన్నమాట. और इसलिए इसके बनने के एक वर्ष बाद संवत्सरं तर्वात दानि तैयार चेसिनट्टु 1 ईयर तर्वात इसे अमेरिकी क्रांति में. क्रांति अंटे एंटम्मा? क्रांति मी रेवल्यूशन अन्नमाट. सो ई अमेरिकालो रेवल्यूशन तीसुकुरावडानिकि वाळ्ळु प्रयोगिंचारंट 1 ईयर तर्वात अंटे 1775 तर्वात अदि यूज अदि वाळ्ळु यूज चेसिन तीरु अदि चूसी दानि चूसी अमेरिका वाळ्ळु प्रयोगिंचारु. सो टर्न द पेज, पेज नंबर 246. सो 1950 में परमाणु शक्ति. परमाणु शक्ति मीन्स वॉट? न्यूक्लियर पवर. ओके परमाणु शक्ति से चलने वाली पंडुब्बियों ने डीजल चलित पंडुब्बियों का स्थान ले लिया. अंटे
ఫస్ట్ ఆఫ్ ఆల్ పరమాణు శక్తి అంటే న్యూక్లియర్ పవర్ తో నడిచేటటువంటి వీటిని సబ్మెరైన్స్ ఎలా రాను రాను దాన్ని ఎలా ఇంప్లిమెంట్ చేశారంటే డీజిల్ తో నడిచేలా చేశారన్నమాట. इसके बाद समुद्री जल से ऑक्सीजन ग्रहण करने वाली पनडुब्बियों का भी निर्माण किया गया है. तरवाता ई वाटर मना समुद्रप वाटर सी वाटर एदैते उंदो ऑक्सीजन ग्रहण करने वाली अंटे ऑक्सीजन कूडा लोपलिकि तीसुकोनेटटुवंटि अंटे इंका इंका डेवलप चेशारन्नमाट दान्नि ऑक्सीजन లోపలికి తీసుకునేలాగా పొండబ్బియం का निर्माण किया गया. దాని నిర్మాణం అలా చేశారు. ఓకే దాన్ని అలా తయారు చేశారు. इन दो महत्वपूर्ण आविष्कारों से अंटे डीजल तो नड़वड़ों अलगे ऑक्सीजन उंडड़ों ई रेंडू चूसी क्रांति आ गई. अंटे चाला चेंज चाल रिवल्यूशन वन्मा इंका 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 वीलू साइंटिस्ट कनिपेड़ू दाने इंका इंप्रूव चेसर. आधुनिक पंडुब्बिया कई सप्ताह या मनी महीनों तक अंत सप्ताह अंटे वीक एनो वारालू अलगे महीनों अंटे मंथ्स एनो नेललू पानी वरकू तकंटे वरकू पानी के भीतर अंटे लोपला वाटर लोपले रहने में सक्षम हो गई. सक्षम हो गई अंटे अंदर उड़ेटटुवंटि शक्ति वीट की उंदन्नमाट. अंटे एन्नि वारालैना अंदर उंटे एन्नि नेललैना सरे वाटर लो उंडी वर्क चेयगलिगे कैपासिटी उंदी. सो नेक्स्ट पैराग्राफ चूडंडि. द्वितीय विश्व युद्ध के समय भी अंटे रेंडो प्रपंच युद्ध टाइम लो कूडा पनडुब्बियों का उपयोग वाटि वाटिनि यूज चेयडं పరివాహన్ పరివాహన్ అంటే ఏంటి రవాణా ట్రాన్స్పోర్ట్ అన్నమాట. తెలుగులో రవాణా ఇంగ్లీష్ లో ట్రాన్స్పోర్ట్. సమాన్ సామాన్ కో ఏక్ స్థాన్ సే దూసరే స్థాన్ తక్ లే జానే కే లియే కియా జాతా హై అంటే వస్తువులు సామాన్ అంటే థింగ్స్ కదా అవి ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్ కి తీసుకెళ్ళడానికి కూడా వీటిని ఉపయోగించేవారు. ఆస్కల్ అంటే నౌవేడేస్ ఇంకా ప్రయోగ్ పర్యటన్ కే లియే బి కియా జానే లగా పర్యటనకి అంటే ఏంటి మనం జస్ట్ మనం వెళ్ళి విజిట్ చేసి వస్తాం చూసారా అలా వెళ్ళి చూసి రావడానికి కూడా సరదాగా అందరూ తెలుసుకోవడానికి వెళ్ళి చూసి రావడానికి కూడా పెట్టడం జరిగింది. కాల్పనిక్ సాహిత్య సంసార్ ఆర్ చలచిత్రం కే లియే పండుబ్బియం కా కచ్చే మాల్ కే రూపే ప్రయోగ్ కియా గయా హై అంటే ఏంటి ఆ ఫిల్మ్స్ లో గాని ఇప్పుడు ఫిల్మ్స్ తీస్తున్నారు కదా వీటి మీద సో వాటికి కూడా అందులో కూడా వీటిని ఉపయోగించడం జరుగుతుంది. ఓకేనా. पनडुब्बियों पर कई लेखकों ने पुस्तकें भी लिखा है. अंत वीट सबमरीन्स एंतमंद मन पोएट्स कवलु पुस्तकालु रचिंचार बुक्स राशारु. विश्व की सभी प्रमुख नौसेना उनके समान ही भारतीय नौसेना ने भी अपने बेड़े में पनडुब्बियों को सम्मिलित किया है. विश्व की सभी प्रमुख नौसेना अंटे मन वर्ल्ड फेमस अंटे मेन इंपॉर्टेंट सोल्जर्स नेवी सोल्जर्स एवरैते उन्नारो समान ही भारतीय नौसेना ने भी अपने बेड़े में अंटे मिगिलिन वाळ्ळंता अमेरिका मिगिलिन कंट्रीस वाळ्ळंता कूडा एला अयिते सबमरीन्स नी यूज चेस्तुन्नारो अलागे मन इंडियन नेवी कूडा बेड़े अंटे एंटी ग्रूप अन्नमाट वाळ्ळ ग्रूप लो पनडुब्बियों को सम्मिलित किया है अंटे ई सबमरीन्स नी ऐड चेसे. वर्तमान में भारतीय नौसेना के 16 डीजल चलित पनडुब्बिया है अंटे मन इंडियन नेवी लो प्रेजेंट 16 सबमरीन्स यूज चेस्तुन्नारु उन्नाई. ये सभी पनडुब्बिया मुख्य रूप से रूस या जर्मनी में बनी हुई है. इवन्नी रूस लो गानी जर्मनी लो गानी तयार चेयबड्डाई अक्कडि नुंची मनं तेच्चुकोनिवि वाडुतुन्नाम. भारतीय नौसेना पोत INS अरिहंत अरिहंत मीन्स అరి అంటే ఏంటమ్మా రాక్షసులను అన్నమాట. అంత మీన్స్ అంతం చేయడం అంటే శత్రువుల్ని అంతం చేసేవారు అన్నమాట. పరమాణు శక్తి చాలిత భారత్కి ప్రథమ పండుబ్బి హే. సో మన ఇండియన్ అంటే ఇదేంటి శత్రువుల్ని అంతం చేసేది కనుక దీన్ని అరిహంత అని కూడా అంటారు. సో ఇది పరమాణు శక్తితో అంటే ఎప్పుడైతే మన న్యూక్లియర్ పవర్తో వెళ్ళేటటువంటి దాన్ని అప్పుడు స్టార్టింగ్లో చేశారని చెప్పాను చూసారా 1950లో. సో అది మన ఫస్ట్ భారతీయ మన ఫస్ట్ ఇండియన్ సబ్మెరైన్ అదే అన్నమాట. న్యూక్లియర్ తో పవర్ తో వెళ్ళేటటువంటి సబ్మెరైన్ ఫస్ట్ సబ్మెరైన్. తర్వాత అన్ని మిగిలినవన్నీ నార్మల్ గా మన డీజిల్ తో ఆక్సిజన్ ఉండి అన్ని ఫెసిలిటీస్ తో ఉండేటటువంటి సబ్మెరైన్స్ ని మనం ఇప్పుడు ప్రెజెంట్ 16 మన ఇండియాలో మన ఇండియా నేవీ సోల్జర్స్ దగ్గర ఉన్నాయి. అవి ఇప్పుడు రన్నింగ్ లో ఉన్నాయి. ఓకేనమ్మా. సో ఇది మన పండుబ్బి నిబంధ. అయితే ఇది నేను రిక్వెస్ట్ పెట్టేరు గనక నేను మీకు ఎక్స్ప్లెయిన్ చేశానమ్మా. కానీ ఎప్పుడు కూడా నా సజెషన్ ఏంటంటే దయచేసి ఇటువంటివి అంటే ఇలా డిఫికల్ట్ వర్డ్స్ ఉన్నవి కానీ కష్టంగా ఉన్నవి కానీ ఎగ్జామ్లో మీరు చూస్ చేసుకోవద్దు. నాలెడ్జ్ తెలుసుకోవడానికి తెలుసుకోండి తప్పలేదు. మనకి ఎగ్జామ్లో ఎలాగో 3 or 4 మనకి చాయిస్ ఇస్తాడు. చాయిస్ ఇచ్చినప్పుడు
చక్కగా ఇంకా ఈజీగా ఉన్నా ఉంటాయి మరి పాఠశాలని కానీ లేకపోతే ఫెస్టివల్స్ మీద కానీ సపోజ్ ఇంకా ఈజీగా ఉంటాయి అన్నమాట నది అని కానీ గావు కానీ ఇటువంటి కొన్ని కొన్ని సింపుల్గా ఉన్నవి కూడా ఉంటాయి. సో ఇచ్చిన ఫోర్ ఆప్షన్స్లో మనం సింపుల్గా ఉన్నది సెలెక్ట్ చేసుకోవాలి, ఇటువంటి కష్టంగా డిఫికల్ట్గా హార్డ్ వర్డ్స్ ఉన్నవి ఒమిట్ చేయాలి. ఓకేనా నాన్న? ఇదైతే మాత్రం సెలెక్ట్ చేసుకోకండి, ఎందుకంటే ఇందులో చాలా హార్డ్ వర్డ్స్ ఉన్నాయి. సో రాయగలం మేము, మాకు ఇంట్రెస్ట్ ఉంది దీని మీద అన్నవాళ్ళు తప్పకుండా చదువుకోండి, ప్రాబ్లం లేదు, తెలుసుకోవాలని తెలుసుకోండి, అందుకే ఎక్స్ప్లెయిన్ చేశాను. ఓకేనాన్న? విల్ మీట్ ఇన్ ఆ నెక్స్ట్ వీడియో. బాయ్. స్టూడెంట్స్, కొంతమందికి ప్లేలిస్ట్లు తెలియట్లేదు నాన్న, లెసన్స్ ఎక్స్ప్లెయిన్ చేయట్లేదు అని అంటున్నారు. ఇలా మనకి లోగోకి వెళ్ళండి, ముందు లోగో ప్రెస్ చేస్తే మనకి ప్లేలిస్ట్లోకి వెళ్ళండి. వీడియోస్లో నుంచి ప్లేలిస్ట్లో మీకు ఏ మీరు ప్రాథమిక అయితే ప్రాథమిక అది సెలెక్ట్ చేసుకోండి ఏదైతే అది. ఇప్పుడు మనకి ప్రవేశిక రిలేటెడ్ లెసన్స్ అన్నీ వస్తున్నాయి చూడండి, అలాగే అన్నీ వస్తాయి మనకి. మీరు ప్రాథమిక అయితే ప్రాథమిక వస్తాయి, రాష్ట్ర అయితే రాష్ట్ర వస్తాయమ్మా. అలా సెలెక్ట్ చేసుకొని అందులో లెసన్స్ చెక్ చేసుకొని మీకు కావాల్సిన లెసన్ మీరు హ్యాపీగా వినొచ్చు నాన్న. ఓకేనా?